right, all right. Praise the Lord, praise the Lord. Thank you, Jesus. Now, ก็เป็นอีกวันหนึ่งที่อยู่ด้วยพระคุณของพระเจ้าแล้วก็จะมีโอกาสในค่ำคืนนี้ก็จะแบ่งปันถ้อยคำกับพี่น้องเนาะเมื่อค่ำคืนนี้จะเว้าสองภาษา So tonight I will speak two languages. I will speak both English and Laos. ค่ำคืนนี้จะเว้าสองภาษา Well, welcome to Bible study. เนาะยินดีต้อนรับพี่น้องที่จะเรียนศึกษาพระคำของพระเจ้าด้วยกัน So tonight I will teach on the subject spiritual maturity ในค่ำคืนนี้จะสอนในเรื่องการเป็นผู้ใหญ่ในฝ่ายวิญญาณ So I will do my best to translate both Lao and English จะพยายามจะเห็นอันดีที่สุดในการจะแปลเป็นสองภาษาเนาะ Now you know sometimesI heard so many discussion and people think, you know, talking about a spiritual gift or baptized with the Holy Spirit or receive the fire of the Holy Spirit, stuff like that. And sometimes people think that's a sign of spiritual maturity, but that's not spiritual maturity. หลายครั้งคุณน้อยได้ยินพี่น้องสนทนากันเกี่ยวกับเรื่องของพระสถานจากพระวิญญาณการบัพติศมาด้วยพระวิญญาณหรือการฮับไฟอันใดก็แล้วแต่เนาะสิ่งเหล่านั้นหลายครั้งพวกเขาคิดว่านั่นเป็นอย่างเป็นสัญลักษณ์ของการเป็นผู้ใหญ่แต่นั่นบ่แม่นความจริง Well, so let's look at the word of God tonight เฮาเบิ่งในพระคำของพระเจ้า 1 Corinthians chapter 1 verse 7 1 Corinthians บทที่1ข้อ7 just follow along I will speak both Lao and English จะเว้า2ภาษาSo, in 1 Corinthians chapter 1, verse 7, say like this, Therefore, you do not lack any spiritual gift as you are eagerly wait for the Lord Jesus Christ to be revealed. So while the church, in Korean church, was waiting for the second coming of Jesus Christ, this church didn't lack any spiritual gift. ในพระคำของพระเจ้าอยู่ใน1โครินธ์บทที่1ข้อ7บอกว่าเนาะบอกว่าคิดจักแห่งนี้พวกเจ้าแบบอาจารย์ปลัวพวกเจ้าบ่ได้ขาดเขินของพระสถาน So now you know that this church a lot of time when you hear the preacher pastor preach about spiritual gift a lot of time they will use 1 Corinthians chapter 12 that list down all a lot of spiritual gift even chapter 14หลายครั้งพี่น้องได้ยินนักเทศนาเกี่ยวกับเรื่องของพระสถานนักเทศน์หลายจะเอาจาก1โครินธ์บทที่12หรือข้อบทที่12หรือบท14 So in this church Korean church they didn't lack any spiritual gift ในคริสตจักรเมืองโครินธ์นี่บ่ได้ขาดเขินของพระสถาน Spiritual gift is not a sign or it's not a symbol of spiritual maturityการที่มีของพระสถานจากองค์พระวิญญาณนั้นบ่ได้หมายถึงว่าการเป็นผู้ใหญ่ฝ่ายวิญญาณ including speaking tongue including the gift of prophecy including the gift of faith the gift of knowledge you know the gift of healing the gift of you know do a miracle casting out demon all those stuff that is not a sign of spiritual maturity นะso หลายครั้งแม้แต่การเมื่อของพระสถานมอบถึงหลายสิ่งหลายอย่างแม้ได้เป็นการของพระสถานปากภาษาแปลกๆเป็นของพระสถานที่มีความผู้มีปัญญามีอย่างความเสื่อที่สร้างผู้เขาอันใดก็แล้วแต่แต่มีของประทานในการเผยพระวจนะเหตุการณ์อิทธิฤทธิ์การเยียวยารักษาแต่ของพระสถานเหล่านี้บ่ได้ยั่งยืนว่าเฮาเป็นผู้ใหญ่ฝ่ายวิญญาณ now you we can see I will lead you to the scripture แต่นําพี่น้องไปนั้นคําของพระเจ้าพี่น้องติดตามมาIn 1 Corinthians chapter 3, verse 1. ใน 1 Corinthians บทที่3ข้อ 1. So Paul talked to the church like this, Brothers, I could not address you as spiritual, but as worry, mere infant in Christ. You see, Paul cannot address the issue.
Paul cannot communicate with them as spiritual maturity, but Paul talked to them just like a baby, just like infant in Christ. พี่น้องเห็นในพระคำของพระเจ้าในหนึ่งโครินธ์บทสามข้อหนึ่งอาจารย์โปรว่าเขาบ่สามารถเว้ากับพวกเจ้าในฐานะที่เป็นผู้อยู่ในฝ่ายพระวิญญาณแต่เขาเว้ากับพวกเจ้าเป็นเหมือนเด็กน้อยเด็กน้อย Why Paul say to the church they are infant they are infant in Christ เป็นอย่างอาจารย์โปรจึงว่าพวกเจ้านั้นเป็นเด็กน้อยในฝ่ายวิญญาณ We can see exactly what's going on within the church เราสามารถเห็นว่ามันมีอย่างเกิดขึ้นในคริสตจักรแห่งนี้There's division among the church. มีการแตกแยกอยู่ในคริสตจักรแห่งนี้ Even though they didn't lack any spiritual gift. But there's still conflict. There's a division among them. ถึงว่าคริสตจักรแห่งนี้บ่ได้ขาดเกินของพระราชทานแต่คริสตจักรนี้ก็เต็มไปด้วยปัญหาและการขัดแย้งการพิเถียงการแบ่งพรรคแบ่งพวก So we can see clearly there's division within the church. In 1 Corinthians,Chapter 1, verse 11, right? Verse 12. เขาเห็นในพระคำของพระเจ้าในหนึ่งโครินธ์บทที่หนึ่งข้อแปด So, apostle say like this, you know, he say, what I mean to this? He says, some of you say, I follow Paul. And some another say, I follow apostle or Kephas or Christ. So that's about four different groups in one church.เขาเห็นว่าในคริสตจักรแห่งนี้นะได้แบ่งออกเป็น4กลุ่มบางคนบอกว่านะอยู่ใน1โครินธ์บทที่1ข้ออย่างข้อ11ข้อ12บอกว่าบางคนว่าข้าพวกเขาน้อยนําอย่างติดตามโปโลบางคนว่าติดตามอัปโลบางคนว่าติดตามเกฟาบางคนว่าติดตามพระเยซู So Paul said it Christ divided อาจารย์เพราะว่าพระเยซูคริสต์ได้แบ่งออกเป็นระบบเนาะจังซั่นเขาเห็นว่าคริสตจักรแห่งนี้ถึงว่าจะเต็มล้นด้วยการอัศจรรย์หรือของพระสถานจากองค์พระวิญญาณแต่โบได้หมายถึงเป็นการเป็นผู้ใหญ่ we can see the church the Korean church you know it feel they didn't lack any spiritual gift you know they I believe that's a great manifestation of the Holy Spirit within the church there's a lot of great power you know all the stuff but they're still not maturethey're not mature yet ฉะนั้นถึงมันจะมีการสําแดงจากพระวิญญาณของพระราชสถานการอัศจรรย์ที่จะเกิดขึ้นก็ตามแต่นี่บ่ได้หมายถึงการเป็นผู้ใหญ่ฝ่ายวิญญาณ so I want us to understand clearly อยากให้พี่น้องทุกคนเข้าใจซะจริง even though you baptized with the holy spirit it doesn't mean you are mature พี่น้องจะบัพติศมาด้วยพระวิญญาณบริสุทธิ์ก็ตามแต่นั่นบ่ได้หมายถึงว่าการเป็นผู้ใหญ่Even though you have all the great spiritual gifts, such as speaking tongue, prophesy, the gift of healing, it doesn't mean you are spiritual. You are mature. ถึงว่าเขาจะมีของพระราชทานจะเป็นการเป้าภาษาแปลกๆการเผยพระวจนะหรือการไล่ผีการเฮ็ดอิทธิฤทธิ์ก็บ่ได้หมายว่าเขาเป็นผู้ใหญ่ฝ่ายวิญญาณ So we have to understand this clearly. Okay? According to this, the scripture, according to this church,They're not mature at all. ในคริสตจักรที่นี่เขาสามารถเห็นจากคริสตจักรอยู่เมืองโครินธ์เขาไม่ได้เป็นผู้ใหญ่ Now I will show you. And but how do we know that we are mature in Christ? เขาจะรู้ว่าเขาเป็นผู้ใหญ่ในฝ่ายวิญญาณนะ So this is what the Holy Spirit lay upon my heart. I will give you about five steps.That can measure that you are mature, spiritually mature. มีห้าประการใหญ่ที่จะให้พี่น้องและให้พี่น้องไปสำรวจแต่อันนี้คือความสิ่งที่เขาได้เข้าใจนี่คือการเป็นผู้ใหญ่ในฝ่ายวิญญาณ So first of all, five things I will share with you. How do we know we are mature in Christ? First of all, yes, Jesus Christ is the center of everything. Jesus Christ is the head.He's the master. He's the Lord. God saved you. Everything that we do in life. But การที่แรกการเป็นผู้ใหญ่ในฝ่ายวิญญาณคือการมีพระเยซูเป็นศูนย์กลางเป็นจอมราชาเป็นจอมประมุขเป็นจอมกษัตริย์เป็นทุกสิ่งอย่างในชีวิตของพวกเขา So according to Hebrew chapter 12 verse 2 อิงตามพระคำของพระเจ้าอยู่ในโรมบทที่12ข้อ2
And the Bible says, fix our eyes on Jesus, the author and perfecter of our faith. You see that? Fix our eye on Jesus, the author and perfecter of our faith. So this is one of the signs of to be of the sign of spiritual maturity. พี่น้องที่ฮะในอันนี้เป็นสัญลักษณ์อันหนึ่งที่จะยังยืนบอกว่าเขามันเขาเป็นผู้ใหญ่ในฝ่ายวิญญาณก็คือว่าเขามีพระเยซูเป็นศูนย์กลางอาจารย์เปาโลสอนว่ามันอาจารย์เปาโลอยู่ในพระคัมภีร์ของพระเจ้าอยู่ในโรมมันโรมในฮีบรูบท12ข้อ2บอกว่าจงปักตาเบิ่งพระเยซูผู้บุกเบิกความเสื่อของพวกท่านไปถึงความสำเร็จ so first of all Christ is the center that's the one of the sign that you can we can check this list if we are mature enough เขาจะรู้ว่าเขาเป็นผู้ใหญ่ในฝ่ายวินาศนี่เป็นการนึงจะให้พี่น้อง5ประการไง I will give you about five things that you know that can approve that we are mature spiritually mature 5ประการที่เขาจะสามารถบอกว่าเขาเป็นผู้ใหญ่ฝ่ายวิญญาณ First of all, yes, Christ is the center. According to Hebrew chapter 12, verse 12. พระเยซูเป็นศูนย์กลางปักตาบึงพระเยซูในเฮบรูบทที่12ข้อ2 Now, second, live by faith. การดำเนินด้วยความเชื่อ right? And the Bible tell us so clearly, right? And Paul, I mean, not Paul, and the Bible tell us so clearly. He say, you know, the Bible say,Without faith, it is impossible to please God. Because anyone who come to him must to believe that he exists, that he will reward for those who earnestly seek him. ในพระคำของพระเจ้าทรงบอกว่าประการที่สองในการที่เป็นผู้ใหญ่ฝ่ายวิญญาณคือดำเนินชีวิตอยู่ในความเสื่อมพระคำของพระเจ้าในฮีบรูบทที่11ข้อ6ว่าถ้าปราศจากความเสื่อมแล้วจะบ่เป็นที่พอพระทัยพระเจ้าทุกคนที่มาฝ่าพระเจ้าต้องเสื่อมพระเจ้านี่ทรงประสนอยู่แล้วพระเจ้าจะประทานรางวัลให้โอเค so first Christ is the center Hebrew chapter 12 verse 12 second we must live by faith Hebrew chapter 11 verse 6ประการแรกการเป็นผู้ใหญ่ของในฝ่ายวิญญาณคือการมีที่มีพระเยซูเป็นศูนย์กลางในฮีบรูบทที่12ข้อ2และเป็นมีชีวิตที่ดำเนินอยู่ในความเสื่อมฮีบรูบทที่11ข้อ6So the Bible tells us so clearly in 2 Corinthians chapter 5, verse 7. Paul said, we are live by faith, not by sight. อาจารย์เปาโลบอกว่าอย่างยังสัจจริงว่าพวกเขาทั้งหลายอย่างพวกเขาทั้งหลายใน2โครินธ์บทที่2 2โครินธ์บทที่5ข้อ7ว่าพวกเขาทั้งหลายดำเนินไปด้วยความเสื่อมบ่แม่นตาด้วยตาเห็น So second, that we know that for those who are mature, they are live by faith.We not living depend on our circumstances. We not living our life depend on our feeling. Or we not living our life depend on our own strength or our ability. ประการที่สองการเป็นผู้ใหญ่ในฝ่ายวิญญาณคือการดำเนินชีวิตด้วยความเสื่อมบ่แม่นดำเนินชีวิตด้วยการพึ่งในสภาพการสถานการณ์หรือความสามารถหรือความเก่งหรือความรู้สึกของเรา So every time that we don't walk by faith, we are defeated. เมื่อเราทั้งหลายบ่เดินในความเสื่อมWhen we depend on other things, we are defeated. เมื่อเขาดำเนินด้วยเพิ่งในสิ่งอื่นเขาจะเป็นผู้ที่พ่ายแพ้ So now, this is a five step that we can check in our life for spiritual maturity. First, Christ is the center. Second, faith. We walk by faith. มี5ประการจะให้พี่น้องประการแรกพระเยซูเป็นศูนย์กลางนะและประการที่สองคือการดำเนินด้วยความเสื่อมAmen. So we can even see in we see in first John chapter 5. First John chapter 5 verse 4. ในพระคำของพระเจ้าใน1โครินธ์บทที่4ข้อ5. And John say even their faith they overcome the world by faith. Even their faith. So they overcome. They have victory.Over this world, all over the problem in this world, by their faith. พี่น้องที่ฮะในโยฮันบทในหนึ่งโยฮันบทที่หนึ่งข้อภาษาไทยว่าหนึ่งย้อนนะหนึ่งโยฮันบทที่หนึ่งข้อห้าบทที่หนึ่งหนึ่งโยฮันบทที่สี่บทที่ห้าข้อสี่
บอกว่าด้วยความเสื่อของเขานั่นแหละเขาชนะต่อโลกด้วยความเสื่อ You see when we walk by faith there's a sign of spiritual maturity เมื่อเฮาดำเนินด้วยความเสื่อนั่นแหละคือสัญลักษณ์อันหนึ่งที่บอกว่าเฮาเป็นผู้ใหญ่ในฝ่ายวิญญาณ because when we live by faith we are overcome of the struggle เมื่อเฮาดำเนินด้วยความเสื่อเฮาชนะต่อในอุปสรรคในบนโลกนี้ the faith that we talk about Christ is a center we depend on him we fix our eye on him he's the center of everything เมื่อเฮาถึงความเสื่อนี่พระเยซูนั้นเป็นศูนย์กลางเฮาปักตาเมืองพระเยซูนี่ในจุดนี้จุดเดียวที่เฮาจะมีไสยศาสตร์อยู่ในบทโลกแค่นี้ through faith in Christ amen now remember spiritual maturity three step I will give you Christ is the center we walk by faith การเป็นผู้ใหญ่ในฝ่ายวิญญาณมี5 ประการใหญ่ที่จะให้พี่น้องในค่ำคืนนี้พระเยซูเป็นศูนย์กลางนะความดำเนินชีวิตด้วยความเสื่อม the third one we not just only live by faithBut we believe and live in the word. เราเพียงแต่ดำเนินในความเสื่อแต่เฮาดำเนินอยู่ในพระคำของพระเจ้าเสื่อละดำเนินอยู่ในพระคำของพระเจ้า right? So the Bible tell us so clearly. Hebrew again. Hebrew chapter 4 verse 12. The Bible it depend on what translation we are using. You know, sometimes I use so many translation. I try to you know bring different word.ในพระคำของพระเจ้านะอยู่ในเฮบรูบทที่4ข้อ2ข้อ12ประการที่3การเป็นผู้ใหญ่ในฝ่ายวิญญาณคือการเชื่อในพระคำของพระเจ้าและดำเนินอยู่ในพระคำของพระเจ้า The third point spiritual maturity The third sign is you know to believe in the word and walk in the word and the Bible tell us so clearly for NIV say for the word of God is a living and activeBut in King James use the word power. The word of God is life and power. You see that? So ในพระคำของพระเจ้าว่าอย่างสัจจริงนะอยู่ในพระคำของพระเจ้าเฮบรูบทที่4ข้อ12บอกว่าบทที่4ข้อ12บอกว่าพระคำของพระเจ้ามีชีวิตเป็นทั้งชีวิตและเป็นฤทธิ์เดชในจุดนี้เมื่อเฮาอยู่ในพระคำของพระเจ้าเฮากินเฮาภาวนาเฮาศึกษาพระคำของพระเจ้าเขาจะมีสิทธิ์ที่มีไสยศาสตร์เราจะมีฤทธิ์เดชผ่านถ้อยพระคำของพระเจ้า You see the Bible say the word of God is alive active and power in King James So when we live when we believe when we trust in the word we are living a life and this life is not defeated but the life of victorious life on earth and we have the power through the word of God So the third signSpiritual maturity, Christ is the center, walk by faith, and also believe in the word and walk in the word. สามประการการสัญลักษณ์เป็นโครงการเป็นผู้ใหญ่หนึ่งเสื้อพระเยซูเป็นศูนย์กลางสองนะสองไม่ยังสองก็คือว่าเขาดำเนินไปด้วยความเสื่อสามดำเนินและเสื่อฟังในพระคำของพระเจ้า Now let's jump to the fourth oneSo the fourth one is trust in God. ในประการมียังในประการที่สี่ที่การวางใจ trust in God. I like this scripture. I even quote in this scripture in Proverbs chapter 3 verse 5. Trust in the Lord with all your heart and lean not on your own understanding. In all your ways acknowledge Him and He will direct your path straight.พระคำของพระเจ้าในสุภาษิตบทที่3ข้อ5ข้อ6ในการวางใจกับพระเจ้าเนาะในพระคำตัวนี้เนาะในการวางใจกับพระเจ้าทุกสิ่งที่เราเอาทำนะพวกหมายว่าเขาต้องอย่างถ้าเอกนาเลยจะมาต้องแบบต้องพึงกับพระองค์ในทุกด้านในภาษาอังกฤษเขาบอกว่าเอก in all your ways ในทุกวิธีทางของชีวิตคำว่า ways ภาษาอังกฤษมันมีตัว s in all your way this is every direction that we are walking and we are living we have to acknowledge him another word depend on him not rely depend on our own strength นะในทุกวิธีทางของการดำเนินชีวิตในการตัดสินใจพึ่งกับพระเจ้า and God promised
What happened when we trust in him? We need depend on him. What happened? In the Bible say he will direct our path straight. พระคัมภีร์ว่าเมื่อเขาเพ่งกับพระเจ้าวางใจกับพระเจ้าแล้วในทุกวิธีทางของการดำเนินชีวิตอย่าคิดว่าตัวเองเป็นคนสลาดแล้วพระคัมภีร์พระองค์ยังจะแปลงทางถ้าแปลจากภาษาอังกฤษเนาะจะนำทางชีวิตของพวกเขาให้มันซื่อตรงไป your to direct คือการดำเนินคือการนำพา your path คือการคือเส้นทางของชีวิตstraight ก็คือว่าให้เส้นทางเดินของเขานี่ซื่อไป so you see that now this is well met number 4 right four side of spiritual maturity 4ประการของสัญลักษณ์การเป็นผู้ใหญ่ในฝ่ายวิญญาณ first of all Christ is the center right Christ is the center and second faith we walk by faith and the third we live in the wordWe believe in the word, and the fourth one trust. ประการที่แรกพระเยซูเป็นศูนย์กลางประการที่สองเขาดำเนินด้วยความเชื่อประการที่สามอย่างเขาวางใจเราเชื่อมีสิทธิ์อยู่ในพระคำของพระเจ้าประการที่สี่คือการวางใจ Now the fifth one ประการสุดท้าย walk in the spirit ประการสุดท้ายคือการยอมต่อพระวิญญาณบริสุทธิ์เนาะอันนี้เป็นสิ่งหนึ่ง so the fifth one the last one is walk in the spirit this is one of the deep subject right and I mean all of it is deep all of this is biblical and you know is valuable for our Christian walking Christian life ฉะนั้นทุกในเรื่องทุกซับนี่มันเป็นเรื่องที่มีคุณค่าแน่นอนเป็นเรื่องที่มีคุณค่าเนาะ so Paul say like this the fifth oneThis is the fifth sign of spiritual maturity. Living by the Spirit, Paul said in Galatians chapter 5, verse 16. Paul says, so I say, live by the Spirit, and you will not gratify the desire of sinful nature. You see, when we walk in the Spirit, we are living in God's will.The, you know, our worry, our flesh, our old life, our selfishness, our self-centered will not have the power over our life. But the Spirit of God, the one in charge, the one leading us, that we can have freedom, that we can have victory. Amen? So, ประการสุดท้ายประการห้าการที่เขาจะรู้ว่าเขาเป็นผู้ใหญ่ในฝ่ายวิญญาณคือการยอมต่อการทรงนำของพระวิญญาณอาจารย์เปาโลว่าอยู่ในกาลาเตียบทที่5ข้อ16จงยอมให้พระวิญญาณทรงนำเพื่อพวกท่านจะบ่ได้ตามกิเลสตัณหาของเนื้อหนัง See Paul tell us to walk to live in the spirit depend over translation some translations say walk some translations say live by the spirit it's the same meaning นะในภาษาอังกฤษมีหลายคำศัพท์มีหลายสับบเดินกับพระวิญญาณอยู่ดำเนินชีวิตตามพระวิญญาณฉะนั้น this is the fifth one that's the spirit That's a sign. All this I mentioned about 3-5 different things here. This is a sign of the evidence of spiritual maturity. 5ประการที่ขอได้แบ่งปันกับพี่น้องนะเป็น5ประการที่จะยังที่จะ3ที่จะบอก confirm ที่จะย้ำที่จะให้เขามั่นใจว่านี่คือการที่เขาเป็นผู้ใหญ่ในฝ่ายวิญญาณ SoRight? When we walk in the Spirit, what happened? When we submit to the leading of the Spirit bear fruit. The Spirit produce fruit. That's why the Bible say, you know, clearly in Galatians chapter 5, verse 20, right? 22. The Bible tell us so clearly. But the fruit of the Spirit, love, peace, joy, patience, right? Gentleness.Goodness, faithfulness, gentleness, and self-control. พระคำของพระเจ้าว่าอย่างสัจจริงและเมื่อเขาดำเนินไปด้วยการทรงนำที่มาจากพระวิญญาณพระวิญญาณก็สำแดงผลของพระองค์ก็เริ่มจากความหักเริ่มจากความหักสันติสุขความสิ้นสมยินดีความอดกั้นไปนานความอดทนความอดกั้นไปนานความป่านีความดีความซับซีและความสุภาพอ่อนหวานและการรู้จักบังคับ So when we yield to the Spirit, when we walk in the Spirit,So all this fruit is not formed from our life.
We don't produce anything. Paul even mentioned that there's nothing good in him. But this is the fruit of the Spirit. We praise God for that. For the Spirit dwell in living with us and helping us and shaping us and transform our life to be more like Christ. Amen. To produce the fruit for us. We praise God for that. เขาขอบคุณพระเจ้าเขาขอบคุณพระเยซูสำหรับการทรงสถิตและการทรงนำพาของพระวิญญาณบริสุทธิ์ของพระเจ้าผลนี้บ่แม่นผลความดีของเขาอาจารย์ปรว่าในตัวพวกเขาเนี่ยบ่มีความดีอย่างเลยเอเมนฉะนั้นอยู่ที่นี่ความดีทุกสิ่งอย่างความหักทุกสิ่งอย่างแม่นพระคัมภีร์ว่าแม่นผลของพระวิญญาณบ่แม่นผลของเขา The fruit of the Spirit is not our own fruit amen so we praise God for that for those I know you know it's not easy to talk back and forth in two languages for those who are listening for English speaking if I'm go too fast or too slow you can you come and if you not you if you need a scripture I can share with you so many scripture สำหรับพี่น้องถ้าฟังล่ะพี่น้องฟังบ่ทันหรือจังได๋ถ้าพี่น้องสนใจว่าโอ้เรื่องนี้เพราะว่าให้5ประการถ้าฟังบ่ทันเกี่ยวกับถ้อยประคําจะเขียนให้พี่น้องบอกมาได้เนาะอ่านบ่เป็นหยังขอบคุณพระเยซูเพราะว่าก็ที่จริงแล้วก็มีหลายสิ่งหลายอย่างเพราะว่าคือเว้าแล้วเนาะทั้งประเทศแต่ในกลุ่มหลายๆนะพี่น้องที่บ่มีหลายก็บ่มีโอกาสได้ฟังถ้อยคําของพระเจ้า so usually you know I have my Lao Thai group fellowship online so I teach there every day pretty much every night nonstop but you know once a while it's good to come out and share the word of God in private like this so everybody can listen amen so ขอบคุณพระเยซูเนาะสำหรับในค่ำคืนนี้การเป็นผู้ใหญ่ในฝ่ายวิญญาณ let me kind of run through over again so spiritual this is five we need to evaluate we need to check ourselves it's like five different things five step Christ is the center Hebrew chapter 12 verse 2 live by faith amen Hebrew chapter 11 verse 6 second Corinthians chapter 5 verse 7 amen first John chapter 4 verse 5พระเยซูเป็นศูนย์กลางฮีบรูบทที่12ข้อ2เดินด้วยความเชื่อฮีบรูบทที่11ข้อ62โครินธ์บทที่5ข้อ71โยฮันบทที่4เนาะบทที่4ข้อ5บ่แม่น sorry บทที่5ข้อ4ประการที่3คือการอย่างคือการดําเนินด้วยความด้วยพระคําของพระเจ้า The third one is living and believing in the word Hebrew chapter 4 verse 12การเชื่อในพระคําของพระเจ้าและอยู่ในพระคําของพระเจ้าเห็นคุณค่าพระคําของพระเจ้าใน Hebrew บทที่4ข้อ12 Hebrew chapter 4 verse 12and also Matthew chapter 4 verse 4มัทธายบทที่4ข้อ4เนาะโอเคถ้าพี่น้องสนใจเรื่องพระคําจะโยนให้บ่อึดนะ if I miss something about the scripture you know you just tag me and send the message I can share with you later it lists so many scripture all right so the fourth one and trust Proverbs chapter 3 verse 5 and 6การวางใจสุภาษิตบทที่3ข้อ5ข้อ6 The last one live by the spirit ประการที่5ก็คือการเดินกับพระวิญญาณ Galatians chapter 5 verse 16กาลาเตียบทที่5ข้อ16ว่าไปว่ามาแล้วลีดมันปีดเนี่ยมันหลายภาษาบางทีมันข้างแล้วก็ไปน้ำบ่ทันขอบคุณพระเยซูเนาะในทุกกรณี you knowSometimes I speak back and forth and my tongue cannot roll. So sometimes I stuck, you know, like, praise God. ถ้าเป็นการดีเนาะกันลาวอังกฤษมันจะไหลแต่ว่า well, I understand, you know, not everybody understand Lao. So that's why I try to do my best to share both language, you know. Okay? น้องก็ต
พี่น้องเห็นเข็นใจเนาะกระบวนการทุกคนเข้าใจภาษาลาวบางคนก็บ่เข้าใจ so that's really simple I share with you today so if anyone have any question any comment you can ask me or you want to hear other subject that I can you know I can do research and share with you on Facebook หากพี่น้องสนใจอยากเรียนเรื่องใดพี่น้องก็สามารถเขียนมาเนาะจะค้นคว้าก็จะเอามาแบ่งปันกับพี่น้องเนาะเอเมนขอบคุณพระเจ้า so I'm gonna stop right here then anybody have any question you know don't you can ask me you know พี่น้องมีคำถามสิไหนพี่น้องสามารถอธิษฐานได้เนาะอธิษฐานไม่อธิษฐานพี่น้องถามได้เนาะอ่ะวันนี้จะพาพี่น้องอธิษฐานได้โอเคเอเมนว้าว anywayMost of my audience Lao Thai speaking. I don't know why I speak English. Like kang ka be dai pinong kon Lao kon Thai leh, you know, tit tam ka ba. Bang kang ka pa wa bang kang ka dai yin pinong thang bo dai ke bo bo pin phasa angkit ne. Ba na bo pin phasa angkit bo ma phang da. Amen. Amen. Ah no, kham hao cha dai than nam kan. Pinong mi kham tham sing dai pinong khian kha ma lai no, yak khian sa leh. Kit ba mue uen cha son leung.พระวิญญาณทั้ง7 so tomorrow I will teach about the seven spirit according to Revelation chapter 1พระวิญญาณทั้ง7อยู่ในพระคัมภีร์วิวรณ์หรือพระนิมิตเนาะภาษาเราจะสอนในจุดนั้นมันก็มีหลายบทเรียนอยู่ดอกเนาะตามที่ได้ยินได้ฟังเอา let's pray together ขอบคุณพระเยซูและอธิษฐานกัน Heavenly Father Lord God we thank you for opportunity Lord God we thank you for your grace and mercy Lord GodAnd I pray for my brother, sister right now, Lord God, in the mighty name of Jesus, Lord God. I pray for revelation. I pray for wisdom. I pray for understanding. I pray that your spirit will move, will touch them deeply, Lord God. I pray for Holy Ghost anointing will come upon them, Lord God. I pray for deep understanding from the Holy Spirit and through your word, Lord God. I pray for the cleansing through the blood of Jesus. I pray for protection, I pray for healing, I pray for breakthrough and revival in the name of Jesus, Lord God. Father God, I pray that your spirit will continue to work. I pray for the protection, not just us here, Lord God. I pray for global people around the world. I pray for the blood of Jesus will cover every single life, every single family right now in the name of Jesus, Lord God. I pray for breakthrough. I pray for the touch of your spirit, Lord God. Overflow in their life. Overflow in their life. I pray that their spiritual ear, eye, heart, and mind will open to receive revelation, to receive the word, Lord God. That the living word of God, Lord God, the powerful word of God will penetrate in every single ear who are listening, Lord God. I pray that your spirit will work mightily, Lord God.Father, we thank you. We thank you. Just believe and receive. Every time when people pray, when I pray, you just believe, you just agree, just receive with me. Just come to agreement with me. That's why the Bible says, Jesus said, when two or three come together, when we come together by faith, and Jesus promises that he will be in the midst among us. This is the promise of Jesus. So just agree with me, believe, and believe in God. Just claim it by faith in Jesus' name. Whatever you desire, whatever you're looking for, whatever you pray for, in the mighty name of Jesus, just believe and receive it by faith in Jesus' name right now. พี่น้องเตี้ยพระราชบิดาจะลุกอธิษฐานสำหรับพี่น้องทุกคนบอกว่าพี่น้องอยู่ลาวอยู่ไทยอยู่สิงคโปร์อยู่ประเทศใดก็แล้วแต่อยู่ยุโรปอยู่อเมริกาอยู่โอ้ในนามพระเยซูในเวลานี้ลูกอธิษฐานสำหรับทุกคนที่ฟังและจะเข้ามาฟังลูกอธิษฐานสำหรับความเป็นจริงในถ้อยปากคำของพระเจ้าให้การเปิดเผยให้การสำแดงที่มาจากพระวิญญาณบริสุทธิ์ของพระเจ้าแต่ท่านลูกทะลุเข้าไปในวิญญาณในจิตใจลูกขอสิทธิ์ขอความเข้าใจสำหรับทุกคนที่ยินได้ฟังในเห็นปากคำของพระเจ้าเพื่อจะเข้าจะได้ถ้อยปากคำของพระเจ้าที่ประกอบด้วยชีวิตและนิเทศคมกระดาบสองคมสามารถแทงทะลุเข้าไปในจิตใจข้อใครกันดูในทุกคนจะสามารถยันผู้ถึงใจของแต่ละบุคคลหับการเปลี่ยนแปลงด้วยถ้อยปากคำของพระเจ้าหับการสำลักด้วยฤทธิ์อำนาจของพระวิญญาณเลือดของพระเยซูเจ้าในเวลานี้ให้ประหัตของพระเจ้าเด็ดให้หมายสำคัญและการอัศจรรย์ได้เกิดขึ้นลูกอธิษฐานสำหรับการปกป้องสำหรับการเลี้ยงดูขอเลือดของพระเยซูสำหรับทุกชีวิตทุกครอบครัวอยู่ในบนโลกนี้ลูกอธิษฐ
ท่านให้ข่าวประเสริฐเรื่องราสายจากเรื่องความรอดพ้นในพันนามพระเยซูให้เปิดถึงในสิทธิของมนุษย์ทั้งหลายในบนโลกนี้ในพันนามพระเยซูลูกในทางสำหรับการทะลุทะลวงการปลดปล่อยการเกลอกซาการฟื้นฟูในจิตใจของแต่ละบุคคลโอ้ฮาเลลูยาลูกขอการทรงสัมผัสแต่ต้องในทุกชีวิตในเวลานี้ลูกขอบคุณพระเยซูพี่น้องไม่ได้เสือละหับเอาเสือความเสือนี่นะความเสือที่เฮามีในพระเยซูกับพระคำของพระเจ้านี่นะจะนำการอัศจรรย์เกิดขึ้นนำการทะลุทะลวงนำการเปลี่ยนแปลงการเยียวยารักษาพระเยซูว่าเมื่อสองหรือสามคนห่วมใจกันเป็นน้ำหนึ่งใจเดียวกันพระเยซูบอกว่าสิ่งใดพวกท่านผูกมัดอยู่ในบนโลกนี้จะถูกผูกมัดในสวรรค์สิ่งใดพวกท่านแก้อยู่ในบนโลกนี้จะถูกแก้ในสวรรค์ You see Jesus even said you know when we come together two or three come together Jesus said he promised that he will be in the midst among us whatever you buy it on earth will be bound in heaven whatever you lose on earth will be loosed in heavenWe praise God for that. We have to take the word, 66 book, the word of God. Take it into heart and believe it. We don't have any doubt with the word of God. ในพระคำของพระเจ้า66เล่มนี้พี่น้องต้องเชื่อและไม่มีความสงสัยในพระคำของพระเจ้านะการเปลี่ยนแปลงการฟื้นฟูการทะลุทะลวงมันจะเกิดขึ้น If we believe Jesus and believe the 66 word, the word of God, then we will see the breakthroughWe will see revival. We have to take this word, the living word of God, to be in us, to be a part of our life. เราต้องเอาประคำของพระเจ้านี่นะเป็นชีวิตจิตใจของพวกเราอย่างแท้จริงนะถ้าพวกเราจะพบกับกันอย่าถ้าพวกเราจะพบกับศาสนาอาเมน5ประการการเป็นผู้ใหญ่ในฝ่ายวิญญาณพระเยซูคริสต์เป็นศูนย์กลางดำเนินด้วยความเสื่อดำเนินอยู่ในถ้อยประคำของพระเจ้าเนี่ยวางใจการวางใจกับพระเจ้าดำเนินกับพระวิญญาณบริสุทธิ์ five step five thing that can measure that we are spiritually mature Christ is the center in everything in our life we walk by faith we trust we believe in the word we trust in God and we submit to the leading of the Holy Spirit amen we praise God for thatEvery time I preach, I feel the fire every time. ทุกครั้งที่แบงปันเนี่ยมันสัมผัสมันใหม่อยู่วิญญาณด้วยนะนะทุกครั้งเลยนะขอบคุณพระเยซูเนาะ Sometimes when I pray, I just can't hold it inside. เวลาแบงปันโอ้ยมันอดบ่ได้มันระเบิดภายในนะนะหลายครั้งคนบ่เข้าใจ Many times people don't understand.Sometimes people say, why you preach every day? Why you preach too much? Why? Oh my goodness. You don't understand. หลายคนบ่เข้าใจเป็นอย่างคือเทศหลายเทศทุกมื้อทุกวันเอาเด้อโอ้พี่น้องที่รักหลายคนบ่เข้าใจหลายคนบ่เข้าใจ You know, sometimes it's like, if God is the Holy Spirit is really moving and working in you, you will know, you will understand. ถ้าพระวิญญาณของพระเจ้าทำงานในจิตใจของพี่น้องอย่างแท้จริงนี่พี่น้องจะรู้หรอกนะYou know, sometimes it's so hard to explain. หลายครั้งมันยากที่จะอธิบายจะเข้าใจ Unless you experience Holy Spirit Himself. จนกว่าพี่น้องประสบการณ์กับพระวิญญาณเป็นการส่วนตัวแล้วพี่น้องจะเข้าใจ You know, sometimes when I pray for people to understand, I pray with tears. หลายครั้งอธิษฐานอยากให้คนเข้าใจอธิษฐานด้วยน้ำตาไหลออกมานี่นะSometimes when I pray, I feel like my heart gonna rip off. บางครั้งไอ้ฐานมันเป็นหัวใจมันที่ถือจี้ออกโอ้ขอความเมตตาดีมาจากพระเจ้าขอการสำแดงขอการเปิดเผยขอความจริงของพระเจ้าเข้าไปเอเมนแต่สำหรับผู้ใดเชื่อผู้นั้นก็จะได้หับผู้นั้นก็จะได้อิ่มได้เต็ม For those who believe and receive, you will be filled. I guarantee youWe praise God for that. Amen. All right. So I'm going to stop right here. Oh, sorry. No, ก็จะหยุดในวันนี้แล้วก็พี่น้องมีสิ่งใดอยากให้แบ่งปันพี่น้องบอกนะ
โอเคสิ่งใดที่มันเป็นคุณประโยชน์แชร์กันออกไปวิดีโอ for free นะบ่ต้องหักห้ามวานออกไปเลยในบนโลกนี่มันบ่เพียงแต่ว่ามันบ่เพียงแต่ว่าสอนกันอยู่ในกลุ่มใดให้พระคำให้ความจริงของพระเจ้านั้นมันระเบิดออกไปในบนโลกนี่ we not just teach share encourage each other in the group but according to acts chapter 1 verse 8 to be witness for Christ from Jerusalem rightYou will receive power when the Holy Spirit come upon you. You will receive power. Then you will be my witnesses from Jerusalem, Judea, Samaria to the end of the world. ในพระคำของพระเจ้าในกิจการบทที่หนึ่งข้อแปดท่านทั้งหลายจะได้หับลาสถานฤทธิ์เดชเมื่อพระวิญญาณลงมาถึงท่านและพระเยซูบอกว่าจะได้ท่านจะเป็นพยานฝ่ายเฮาจากใสจากกรุงเยรูซาเล็มยูเดียสมาเรียไปถึงที่สุดปลายแผ่นดินโลก So Christ want to send us out to the whole worldThat's the word the gospel for the whole world, not just little group, not just about church, and not just about group. It's about the whole world. Spread it out. พระคำของพระเจ้าข่าวประเสริฐทุกสิ่งอย่างสำหรับคนในบนโลกนี้บอกเก็บไปอุ้ย Hallelujah. God have mercy. Thank you, Jesus. I'm burning. ขอบคุณพระเยซูเนาะสำหรับทุกสิ่งอย่างอะขอให้พระเยซูได้รับเกียรติเห็นพี่น้องเขียนเข้ามายังบริจาคมึงก่อนขอบคุณพระเยซูเนาะโอ้ thank you Jesus ผู้เข้าใจก็เข้าใจผู้บ่เข้าใจก็งงเนาะงงปันโอ้ยบ่จักสิอธิบายขอความเมตตาขอความเข้าใจขอการเปิดตาใจเนาะเพิ่นหลายคนจะเข้าใจคันเข้าใจแล้วคันได้กินได้อิ่มแล้วมันก็มันมีกำลังพี่น้องที่รักเนาะกับบุหูจักสิเอาจักสิจังได๋ล่ะและได้จะอธิษฐานนะถ้าว่าความเข้าใจมันเป็นแบบวัตถุสิ่งของที่มันหยิบยื่นให้กันนี่ก็จะเอาให้เนาะแต่มันบ่เป็นอย่างซั่นอันนี้เป็นเรื่องวิญญาณไม่เป็นเรื่องของหัวใจหัวใดหัวใจใดมันเปิดออกหัวใจใดเสื้อก็จะรับก็จะดื่มก็จะกินจะอิ่มจะเต็มไปน้ำกันเอเมนขอบคุณพระเยซูไปแม่นบ่พี่แก้ว Yes ใช่แล้วอาจารย์อาเมนเหมือนกันอะโดนๆเนาะบางโดนๆก็มาไม่เห็นหน้ากันโดนๆก็ไปเห็นไปฟังเสียงกันบ่เป็นหยังเปลี่ยนกันก็เปลี่ยนบรรยากาศก็ดีเนาะเพราะแม่นก็เอาแนวเก่าๆโอ้มันเซ็งนะมันโบริ่งเด้เนาะมันต้องในพระเจ้ามีแต่แนวใหม่ๆเฮาจะบ่ซ้ําหอยเนาะแนวใหม่ๆตื่นเต้นมีแต่แนวใหม่ๆพอพระเจ้าของเราเป็นพระเจ้าที่บ่มีขอบเขตอาเมนย้ําแรงบ่ว่ามันแต่แบบเก่าๆต้องใหม่ๆเลยลาเรื่องแจ่มใสเอเมนฮาเลลูยาบ่ต้องบ่โศกบ่เศร้าเอเมนบ่ต้องหน้าบิดหน้างอหน้าแงกหน้าหยังเนาะเอเมนขอบคุณพระเยซูอ่ะจะพักผ่อนละนะจังได๋พี่น้องก็แชร์ออกไปและหนุนใจกันต่อไปเนาะให้พระเจ้าให้พระเยซูคริสต์อวยพรในชีวิตของพี่น้องทุกคนเนาะพบกันใหม่มีสิ่งใดพี่น้องก็เขียนมาบ่เป็นหยังเป็นกันเองเนาะแต่บ่ต้องแบบบ่ต้องเกรงใจบ่ต้องจอบเขียนเข้ามาโลดผู้ใดใช้ให้มันสบายนะโอ้ฟรีดอมในพระเจ้ามีเสรีภาพแล้วย่านแต่โอ้แบบที่ว่าแบบจะสิอธิบายแบบจอบย่านนี่บ่อยากบ่ตลกนะคันมีผมก็จะดึงออกแล้วมันเหลือใจขอพระเยซูได้รับเกียรติจะไปละขอบคุณพระเจ้าเนาะบ่ว่าพี่น้องอันนะที่มาลีหัวแต่ว่าลินก็หัวแล้วในสิ่งที่อาจารย์ว่านะขอบคุณพระเยซูพี่น้องสิงคโปร์เนาะ on fire ตื่นโอ้มืออื่นนะมืออื่นเวลา7โมงถ้าพี่น้องสนใจเวลา7โมงแรงทุก7โมงแรงใน Wednesday night 7โมงแรงบ่ฮู้ว่าอยู่ไทยอยู่ลาวอยู่ไทยคงจะแม่น7 8โมงเช้าอยู่ไทยกับอยู่ลาว8โมงเช้าเอาจะมีBible study on the Facebook group every Wednesday night เนาะผู้ใดที่ฟังเข้าใจลิ้นเคยเข้ามาเนาะลิ้นเคยเข้ามาเท่านึงผู้ใดพอฟังเข้าใจภาษาอังกฤษก็เข้ามาแต่ว่าเราจะสอนถึงภาษาอังกฤษอาจารย์นี่แหละเป็นผู้สอนเป็นภาษาอังกฤษเป็นกลุ่มน้อยๆดอกเนาะผู้ใดพอฟังภาษาอังกฤษอยากเรียนเพิ่มอยากฟังต่อก็เข้ามามาสนทนากัน7โมงอยู่วิสคอนซินอยู่เมืองอาจารย์อยู่บงวาพี่น้องอยู่รัฐใดเมืองใดประเทศใดก็บอกน้ำเบิดนั่นแหละทุก
วันพุธ7โมง every Wednesday 7 o'clock I will be we have a Bible class in English ทุกๆพี่น้องสามารถผู้ใดพอเข้าใจภาษาอังกฤษก็เข้ามาเลยเข้ามาสนทนากันเอเมนขอบคุณพระเยซู thank you Jesus ไปแล้วเนาะหักทุกคนเด้อในพระนามพระเยซูมีอย่างก็แบ่งปันกันไปนะมีอย่างที่อยากให้เว้าให้แบ่งปันก็เขียนมาเป็นกันเองบ่ต้องจอบเด้อบ่ต้องจอบในพระเจ้าบ่มีความย่านและบ่มีความอาย freedom amen ในพระเจ้ามีเสรีภาพเป็นกันเอง amen ยิ่งเมื่อเฮาแบบเปิดใจและการสามัคคีธรรมมันกันลึกซึ้งไปนํากัน amen อ่ะอันสิไปละ3เทื่อแล้วยังบ่ได้ไปเทื่อไปเถอะขอบคุณพระเยซูให้ดีขอบคุณพระเยซู God bless you God bless you Amen Amen I don't see your sister Anne today join the group I mean join anyway God bless ไปก่อนไม่ใช่ละ click out บนเลยสบายดีเตี้ยขอบคุณพระเยซูอยู่ประเทศลาวหนาวแล้วบอกไปใช่ละมอดบนเลยละเมาไปแล้วดิโอ้ glory hallelujah ขอบคุณพระเยซูพบแล้วพบกันไหมเนาะบาย